네, 다음 순서는 또 골프계 인사를 만나보는 시간이죠. 네. 요즘 아마추어 골퍼들에게 이분이 약간 해결사? 길라잡이? 네, 뭐 이런. 약간 이런다고 합니다. 네. 보통 요즘은 워낙 이 개인 방송부터 시작해서 이렇게 인터넷을 통해서 여러 가지 콘텐츠들을 접할 수 있다 보니까 네. 골프 용품에 대한 정보도 이 음. 인터넷 방송을 통해서 우리 아마추어 골퍼 여러분께서 많이 얻어가신다고 하는데요. 그렇죠. 이분이 최고의 아까 말씀하신 길라잡이가 되고 있다고 하는데 궁금합니다. 요즘 뭐 연습장이나 골프장 나가면 정말 사람들 많은데요. 네. 그래서 이분이 요즘 그렇게 바쁘다고 하시는데 어렵게 모셨습니다. 골프 용품들을 전문으로 리뷰하는 정윤수 기사와 함께합니다. 안녕하십니까? 반갑습니다. 안녕하세요. 아유, 감사합니다. 네. 먼저 여러분들께 간단한 자기소개와 함께 인사 한 말씀 해주시죠. 네. 네. 안녕하세요. 골프 업계에서 일을 하고 있고요. 골프의 정보, 제품 리뷰 채널을 운영하고 있는 얌치볼TV의 정윤숙입니다. 반갑습니다. 네, 반갑습니다. 네. 이렇게 인터넷 방송 채널을 뭐 운영하게 된 계기, 특히 골프 관련돼서 이 골프 쪽으로 좀 몸을 담게 된 계기가 있을까요? 제가 골프 업계에 일하게 된 게 횟수로 한 14년 차가 되고 있어요. 네, 네. 14년 차가 되고 있는데 골프 시장 자체가 오프라인에서 온라인, 그러면서 블로그, 카페 등 1인 미디어까지 홍보 수단이 굉장히 많이 바뀌고 있더라고요. 네. 그러면서 실제로 제가 골프샵에 가지 않아도 골프샵에 온 것처럼 제품 설명을 듣는다면 얼마나 좋을까 그런 생각을 했습니다. 그리고 이제 또 한 가지 서울 수도권에 조금 떨어진 지역에 계신 분들은 골프의 정보라던가 브랜드 행사, 은근히 브랜드 행사가 굉장히 많거든요. 그런 행사 정보가 좀 늦더라고요. 그래서 저의 정보를 좀 빠르게 공유하면 좋을 것 같아서 채널을 시작했습니다. 네. 그동안 네. 잠깐 영상 보니까 네. 그립도 잘 나가지고 막 네. 보여주시네요. 네. 대단한 또 리뷰를. 네. 저는 궁금한 게 이거 언제 시작하셨어요? 2018년도 한 10월 정도에 처음 재미삼아 시작을 했는데 하다 보니까 반응이 좀 있고 또 소비자분들도 굉장히 좋아하시더라고요. 그래서 지속적으로 지금까지 하고 있습니다. 2년 가까이, 2년 조금 못 되게 그러니까요. 하신 네. 건데 그 사이에 뭐 이렇게 뭐 그립도 잘라보시고 하시면서 네. 몇 개 제품을 리뷰를 하셨나요? 지금 보면 총 112개 정도의 영상이 지금 있습니다. 네. 영상은 112개가 올라가 있고. 네네네. 그러면 이 수많은 넘쳐나는 골프 용품 중에 우리 정윤숙 이사의 눈에 탁 들어서 112개, 이제 13개째, 14개째 이렇게 쭉쭉 나가야 되는데 네. 제품의 선정 기준을 뭘로 잡으실까요? 일단 첫 번째로는 이 골프를 치시는 분들이 가장 궁금한 부분을 제가 생각을 하고 있고요. 실제로 참고로 오프라인이라든가 온라인, 골프 동호회에서 실질적으로 소비자분들과 직접 소통을 제가 하고 있어요. 그러다 보면 그 주나 그 달에 정말 궁금한 내용들이 집중적으로 되더라고요. 그런 상품을 또 선택을 하기도 하고요. 신상품 제품이 나오면요. 저도 잘 모르는 부분들이 많아요. 그러면서 이거를 골프 치시는 분들은 알까? 이런 생각에 제품 선택을 하기도 합니다. 그러니까 나도 궁금한 건 우리 구독자들도 궁금할 거다 네. 이런 생각을 그러니까. 하시는 거네요. 네. 나중에 혹시 그 아이템 선정이 어려우시면 우리 강하수 캐스터에게 연락하시면요. 워낙 궁금한 게 많아서. 네. 그러면 일단 글이나 사진 같은 것으로 리뷰를 하는 게 아니라 영상으로 하시잖아요. 그러다 보니까 이 영상 리뷰를 할 때 좀 신경이 좀 쓰이는 부분들이 있을 것 같아요. 어떤 게 있습니까? 첫 번째로 제가 신경을 쓰는 부분은요. 네. 일반 볼을 좀 치시는 분들은 괜찮겠지만 뭐 아마추어라든가 처음 골프를 시작하시는 분들, 여성분들 같은 경우는 골프 영어가 조금 어려울 수 있어요. 그렇기 때문에 전달 부분에서 최대한 쉽게 설명하려고 애를 쓰고 있고요. 네. 그리고 또 지루한 영상이 되지 않으려고 또 신경을 쓰고 있어요. 또 실제로 클럽 같은 경우는 시타를 제가 직접 하고요. 용품 같은 경우는 착용을 하면서 제 느낌을 그대로 전달하려고 많이 노력을 하고 있습니다. 또 마지막으로 그 제품의 리뷰를 할 때 해당 웨어라든가 액세서리를 좀 착용을 해서 그 브랜드가 좀 더 잘 전달될 수 있게 좀 신경을 쓰고 있습니다. 역시 그렇군요. 이런 그 리뷰어라면 네. 용품 업계에서도 얼마나 좋아하시겠어요. 그러니까 말이에요. 브랜드명이 딱 보이게. 네. 가장 선명한 곳에. 협찬이 그냥 많이 들어올 것 같은데요. 네. 아까 말씀하시는 중에 뭐 동호회 또 뭐 직접 참여하시고 직접적으로 이렇게 소통을 하신다고 들었는데 최근 그러니까 뭐 그런 부분에 있어서 그 아마추어 골퍼들의 관심사를 더 잘 알고 계실 것 같아요. 네. 아마추어 골퍼들이 가장 궁금해하는 관심 있어하는 그런 골프 용품 어떤 게 있을까요? 뭐 웨어 궁금하다. 아니면은 뭐 클럽 액세서리 이런 다양하게 있을 것 같은데. 네.
남성분들, 여성분들 좀 추구하는 게 조금 다른 것 같아요. 남성분들 그래요? 같은 경우는 뭐 클럽 정말 관심이 많고요. 음. 아마추어 시타기에 관심이 굉장히 많습니다. 그리고 특히 드라이버에 정말 집중돼서 최근에 여기 이분께서 요즘 아, 드라이버 아, 네. 그러면 안 돼요. 그러면 안 돼요. 그러면 안 기본이 돼요. 많이 나오는 드라이버 있습니다. 네. 이따 끝나고 잠깐 또 시간이 이따가 이걸 막아야 될지 두 분이 대화를 하실 수 있게끔 해야 될지 아유, 딜레마네요. 네. 네. 또 여성분들 같은 경우 클럽에 물론 관심이 있지만 일단 웨어라던가 액세서리 이쪽에 관심이 많아요. 근데 정말 재밌는 건 한정판 제품이나 조금 귀한 아이템 같은 경우는 네. 여성분보다 남성분들 구매율이 훨씬 높아요. 네. 왜 한정판? 그럴까요? 뭐 네. 어떤 게 있어요? 한정판 같은 경우는? 또? 예를 들어서 뭐 한국 시리즈라고 해서 태극마크가 한정판으로 소량 수량만 출시를 하는 거예요. 해당 브랜드에서. 그러면 남들은 없는 나만이 갖고 있는 제품이기 때문에 이런 제품들의 어떤 자부심 네, 그래서 네, 네. 많이 사랑하시는 것 같아요. 뽐내기. 네? 맞아요. 그쵸. 자랑하고 그거를 네. 사실 또 빼놓을 수가 없어요. 나갔을 때. 네. 예, 맞습니다. 네, 뭔가 네. 이렇게 나야. 난 이런 것도 있어. 나만 있어 이런 느낌. 네. 네, 지금 112편의 영상이 올라갔는데 뭐 깨물어서 안 아픈 손가락 맞습니다. 없겠지만 네. 그래도 나 이거 리뷰할 때 정말 인상적이었고 나도 너무 즐거웠다. 네. 이 제품은 정말 내가 개인 소장하고 싶더라. 어떤 게 있을까요? 최근에 올린 골프 용품 정말 작은 골프티 영상인데요. 이 영상은 저도 정말 가볍게 촬영을 했고요. 실제로 제가 사용하는 골프티를 좀 언급했던 영상이에요. 근데 어떤 일반 채널에서 26만 조회수라는 건 그렇게 크지 않을 수 있거든요. 하지만 골프 타겟 시장에서 26만 조회수라는 거는 많을 수가 있어서 저도 깜짝 놀랐고 좀 새로웠던 기분이 났는데요. 그러면서 제가 또 좀 느꼈습니다. 이거 영상을 보시는 분들은 어렵지 않고 조금 가볍게 본인한테 도움이 되는 영상에 좋아요를 누르고 있구나. 네, 실제로 고가의 드라이버를 교체하는 것보다 작은 액세서리로 교체해서 본인 스코어가 좀 좋아진다면 굉장히 좋은 일이잖아요. 네, 그래서 네. 좋아하시는 것 같아요. 네. 방금 보니까 이제 티 몇 가지를 보여주시면서 본인도 늘 갖고 다녀요라고 네. 말씀하시고 이제 소개를 네. 하는 네. 영상이었는데 그러면 실제로 아마추어들이 골프 그 티팩을 잘 고르는 팁이 좀 있을까요? 모든 사람이 조금 다 다르겠지만 네네. 클럽 같은 경우는 시타를 좀 권하는 편이고요. 네. 액세서리 용품에도 생각지 못한 기능성들이 굉장히 많아요. 그렇기 때문에 저 같은 경우는 개인적으로 고민이 되는 게 방향성과 탄도 부분이어서 방향을 좀 잡아주는 골프티, 기능성 티를 선택을 하고요. 또 탄도가 좀 많이 뜨는 골프공으로 선택을 합니다. 실제적으로 소모품을 구매하실 때 그 기능에 대해서 그냥 지나치는 경우가 굉장히 많아요. 꼼꼼하게 좀 보시면 굉장히 본인의 부족한 부분을 채워줄 기능성 제품도 굉장히 많습니다. 어쩌면 우리가 가질 수 있는 골프 용품 중에 가장 소소한 게 티잖아요. 그렇죠. 네. 그래서 이거는 뭐 그냥 뭐라고 생각을 할 수도 있는데 여기 안에도 분명히 이 작은 것 안에도 네. 힘이라는 게 있잖아요. 네. 어떤 게 좋은 골프티? 어떤 게 뭔가 선택을 실제 잘 써보시니까 받는 또 티? 어떤 게 좋더라 네. 그런 것도. 기존에 저는 나무 티도 쓰고 어떤 기능성 티도 굉장히 많이 썼거든요. 네. 근데 하지만 이번에 제가 사용한 티 같은 경우는 진짜 옆집에 갈 공을 살려주는 공이었어요. 그러니까 그래요? 진짜요? 그런 게 있어요? 지금 드라이버에 티 추가요. 팀은 얼마 안 하니까. 네. 뭐 네. 실질적으로 많이 갈 공을 15% 정도 조금 안쪽으로 해줘서 진짜? 15%면 크죠. 옵이 안 나게 하는 팁이어서 그날 컨디션이 유독 좋으셨던 건 그럴 수도 아닐까요? 있었던 것 같아요. 네. 그거는 끝나고 좀 이 더. 코너는 제 친구들이 안 봤으면 좋겠네요. 무엇보다 함께 계시는 아내께서 안 보셨으면 좋겠다는 예, 생각이 간절해지네요. 지금 눈이 이만해지셨어요. 티가 하나로. 자, 그리고 또 리뷰하셨던 그 골프 용품 중에 뭐 가장 기억에 남는 약간 이색적인 제품 이런 거는 또 어떤 게 있었나요? 뭐 제품 가격대나 뭐 소재 이런 거 네네. 뭐 어떤 게 있을까요? 일단 제품을 선택하고 저도 스토리보드나 자료를 좀 준비를 하거든요. 네. 하다 보면 제조 공법이나 제조법을 제가 모르는 부분도 있어요. 그럴 경우에는 자료를 찾지만 그게 더 어렵더라고요. 그러면 현장에 가서 직접 제가 듣기도 하고요. 실제로 100% 그거를 공감해서 리뷰를 진행을 하고 있어요.
지난 영상 중에 좀 고가 다마스커스 퍼터를 리뷰하는 적이 있었는데요. 네, 다마스커스 공법이 좀 어렵더라고요. 각 다르기 네. 때문에. 그래서 실제로 다마스커스 퍼터를 제작하시는 대표이사님을 만나서 그 공법을 들어봤어요. 근데 너무 재밌고 저도 많이 배운 경험이 있었던 영상이었고요. 한 가지 외부에 유출하면 안 되는데 신제품 드라이버 헤더를 반절을 잘라서 안에 신소재를 좀 보여주는 영상이 있었어요. 네, 근데 이게 다른 채널에서는 볼 수 없는 저만의 채널에서 볼 수 있는 거기 때문에 굉장히 네. 어떤 쾌감 그런 기분이 또 느꼈던 기억이 있고요. 또 마지막으로 거리 측정기 리뷰를 제가 굉장히 많이 하는데요. 이 거리 측정기에서 완전 방수라는 기능을 소개를 했어요. 근데 일반 소비자분들 같은 경우 그거를 물에 담글 수가 없잖아요. 굉장히 그렇죠. 고가 제품이기 때문에. 네. 그래서 실제로 제가 물에 담가서 오. 실험처럼 사용도 해봤고요. 또 자석 기능이 강하다고 해서 카트에 붙이고 또 달리기도 해봤어요. 근데 영상을 촬영하다 보면 정말 지루하지 않고 정말 재밌게 촬영을 했던 기억이 많이 나고요. 실제로 그 영상을 보신 분들도 좀 즐겁게 봐주셨던 것 같아요. 네. 뭐 이렇게 영상 촬영을 하시면서 재밌고 즐겁다는 말씀은 하셨는데 제가 볼 때는 야 그걸 또 자르고 담가보고 붙여보고 아이고 아까워라. 그렇죠. 한정판 제품으로 한정판 영상을 만들기 위해서는 그 정도는 마음은 아프겠다 진짜. 해야 되는 정말. 거죠. 네. 이렇게 한정판부터 시작해서 새로 나오는 제품들까지 정윤수 기사의 손을 다 거쳐 보잖아요. 그만큼 얼마나 유행이 빠르게 변하는지, 얼마나 유행이 다양하게 변하는지를 가장 먼저 아실 것 같은데 요즘 골프 용품계 트렌드, 골프 용품을 쓰면서 내가 인싸가 될 수 있는 방법 네. 뭐가 있을까요? 저도 많이 좀 느끼지만요. 이 트렌드 변화가 굉장히 빨리 일어나고 있는 것 같아요. 보통은 40대, 50대 타겟의 어떤 골프 스포츠였다면 지금은 30대, 40대, 더 빠르게는 20대 분들까지도 굉장히 많이 사랑을 하고 있을 정도로 젊은 클럽이나 용품들이 상승세를 좀 타고 있어요. 실제로 본인들한테 맞는 스피드가 있는 클럽을 커스텀한다던가 메이저 브랜드에서는 커스텀이 가능한 샤프트라던가 그립을 발빠르게 좀 준비를 하고 있으니까요. 그리고 또 40대 타겟층이었던 이 브랜드에서도 20, 30대 타겟의 클럽을 지금 런칭을 하고 있어요. 네. 실제로 그분들 같은 경우는 가격이 물론 중요하겠지만 가격보다도 본인한테 딱 맞다, 마음에 든다 하실 경우에는 선택과 결정이 굉장히 빠르기 때문에 앞으로도 이 트렌드 시장은 정말 더 빠르게 바뀔 수 있을 것 같아요. 그러니까 네. 저도 그 약간 좀 어렸을 때 이렇게 뭐 사겠다고 마음 먹으면은 딱 터널처럼 그거밖에 안 보여요. 그치 한번 또 마음이 가면 또 네. 이게 꽂히면 또 안 네. 바뀌어요 잘 또. 무대 위에서 핀 조명이라 그러죠. 딱 요렇게만 걔만 보인다. 걔만 막. 자, 아무튼 그 한 2년 정도 좀 안 되는 시간 동안에 활동을 하셨는데 앞으로의 계획이나 목표가 있다면 어떤 게 있을까요? 저는 골프를 너무 사랑하고요. 네네. 이 일도 너무 재밌어요. 그렇기 때문에 지속적으로 얌체볼 TV를 통해서 이제 고객과의 어떤 서비스나 저희 일상 또 골프 정보 채널을 계속 공유할 예정이고요. 네. 투어 선수 쪽에서는 여성 선수들이 굉장히 강하잖아요. 하지만 이 골프 업계에는 아직까지는 남성 시장이 굉장히 강해요. 그렇기 때문에 이 업계에서 좀 기억에 남는 사람이 좀 되고 싶은 마음이고요. 네. 마지막으로 좀 좋은 기회가 된다면 서비스와 어떤 마케팅 관련돼서 좋은 책을 좀 출간을 하고 싶습니다. 책까지. 예, 알겠습니다. 얼마나 이 골프를 사랑하시는지를 그러니까요. 표정에서 알 수 있을 것 같아요. 네, 저는 개인적으로 아까 영상을 보니까 실제 라운드도 자주 하시는 것 같은데 네. 과연 모든 제품을 리뷰한 분은 어떤 제품을 쓸지도 무척 궁금한데 아무튼 앞으로도 이 많은 분들께 알찬 정보를 좀 많이 소개해 주십시오. 네, 오늘 감사합니다. 네, 감사합니다. 자, 정윤수 기사 보내드리면서 저는 잠시 후에 돌아오겠습니다.